ก่อนเข้ารายการตะกี้ ได้สนทนากับหลวงป้อต้านพระครูโสภณปริยัติ พร้อมกั๋นด้วยต้านอาจ๋ารย์ ต้านพระมหาพิสิทธิ์ ด็อกเตอร์ เปิ้นได้ไปปฏิบัติศาสนกิจตี้ภาคใต้นครศรีธรรมราช เกี่ยวกับเรื่องสิทธิมนุษยชน โดยเฉพาะของพระสงฆ์องค์สามเณร ตี้พยายามขับเคลื่อนเปื้อหื้อได้รับสิทธิต๋ามถูกต้องต๋ามกฎหมายของพระสงฆ์องค์สามเณร ตี้เปิ้นฮ้องว่าอยู่ยังบ่เข้าระบบดีแต๊เตื้อ พยายามผลักดันหื้อถูกต้อง อันนี้ก็เป๋นหน้าตี้ของพระสงฆ์องค์ข้าเจ้า โดยเฉพาะครูบาอาจ๋ารย์ตี้อยู่แนวหน้า ถ้าเป๋นตังโลกนี่ก็เป๋นทหาร ตี้จะต้องอยู่ต๋ามชายแดน เปื้อตี้จะสู้ฮบปรบมือ เปื้อหื้อได้มาซึ่งเอกราชอี้นะ ส่วนพระสงฆ์องค์สามเณรตี้ขับเคลื่อนทำงานอยู่แนวหน้า อย่างหลวงป้อท่านพระครูโสภณปริยัติ แล้วก็ต้านอาจ๋ารย์ท่านมหาด็อกเตอร์พิสิทธิ์ของเฮาเนี่ย มจร ก็พยายามขับเคลื่อนผลักดัน เปื้อหื้อได้ซึ่งสิทธิอันสมบูรณ์แบบของลูกพระลูกเณร อันนี้ถือว่าเป๋นหน้าตี้แถมอย่างนึ่งของครูบาอาจ๋ารย์ตี้มีต่อลูกพระลูกเณร ศรัทธาญาติโยมสาธุชนต้านตังหลาย ก๋านตี้จะเป๋นหัวหน้าเปิ้นได้นี่นะ เปิ้นว่ามีอยู่ตวยกั๋นห้าอย่าง หน้าตี้นะ หน้าตี้ของผู้นำ นึ่ง ก๋านตี้จะมีลูกน้องป้องป๋ายดีนี่ต้องมี เปิ้นฮ้องว่า มีมนุษยสัมพันธ์ตี้ดีก่อน ก็คืออย่างนึ่ง ยิ้มหื้อก่อน ยิ้มให้ กำไทยว่ายิ้มให้ ยิ้มได้เมื่อภัยมา ไม่โศกาเมื่อภัยมี ยิ้ม ยิ้มก่อน ถ้ายิ้มแล้วคนจะเข้าหา ศรัทธาญาติโยม เป๋นป้อเป๋นแม่ เป๋นป้ออุ๊ยแม่อุ๊ย เป๋นคนเฒ่าคนแก่ เป๋นผู้หลักผู้ใหญ่ก็เหมือนกั๋นเน่อ จะไปแป๋งหน้าบึ้งหน้างอคอหักนี่ลูกหลานบ่ใค่เข้าใก้นะ ถ้าเป๋นครูบาอาจ๋ารย์ ยิ้มแย้มแจ่มใส อารมณ์ดีเนี่ย โอ้ ลูกศิษย์ลูกหาก็เข้าหาง่าย ลูกหลานก็เข้าหาง่าย ลองดักจื้อกือไปนะ แป๋งหน้าซื่อ แบบหน้าบูดหน้าบึ้งนี่นะ หน้างออย่างปากหักนี่นะ ลูกศิษย์ลูกหาก็บ่ใค่ใก้ละ บ่ใค่ปรึกษาละ โอ้ กั๋วโดนเดือดโดนด่า เพราะฉะนั้นประก๋านแรกต้องมีมนุษยสัมพันธ์ตี้ดีก่อน เปิ้นฮ้องว่ายิ้มให้ ยิ้มหื้อก่อน เมื่อยิ้มหื้อแล้วอย่างต่อมาข้อตี้สอง ใจ๋เย็น ยิ้มให้ ใจ๋เย็น ใจ๋เย็นนี่คือหยัง สุขุมรอบคอบ สุขุมรอบคอบ ต้องใจ๋เย็น ก๋านตี้จะมีลูกน้องป้องป๋าย มีลูกศิษย์ลูกหาเข้าหาเนี่ย นึ่ง ยิ้มหื้อ เปิ้นฮ้องว่าพระเดชกับพระคุณนี่นะ พระเดชทำให้อุ่น พระคุณทำให้เย็น บางต๋น บางคน บางท่าน ใจ๊พระเดชทำหื้อละอ่อนเก๋งกั๋ว พระเดช แต่บางต๋นบางองค์เปิ้นใจ๊พระคุณ ก็คือพระเดชทำหื้ออุ่น พระคุณทำหื้อเย็น ถ้าเย็นแล้วเขาก็เข้าหาง่ายนะ ครูบาอาจ๋ารย์ อี่ป้ออี่แม่ ป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ก็เหมือนกั๋น เฮาจะต้องมีทั้งพระเดชพระคุณนะ พระเดชทำหื้ออุ่น พระคุณทำหื้อเย็น ศรัทธาลองสังเกตบนฟ้าเน่อ วันนี้ท้องฟ้าเริ่มจะเปิดโป่งละ ก็ลองแยงผ่อสังเกตผ่อ เมื่อวันนี่ถ้าตะวันมันขึ้นนี่นะ หมู่เดือนหมู่ดาว โดยเฉพาะดาวเนี่ย บ่หันละ หันก้าตะวันเด่นแก่นเดียว ผ่อแต๊ก็บ่ได้ มันแป๊ต๋าเนาะ แต่ถ้าเมื่อคืนมาอี้นะ เดือนขึ้นมาอี้เนาะ เดือนเฮาก็หัน ดาวเฮาก็หัน เพราะหยัง เพราะมันบ่ฮ้อนแฮง เฮาหันเดือนมันแสงนวลอี้เนาะ สมมุติ 15 ค่ำอี้เนาะ เดือนเป็ง สังเกตผ่อ เดือนก็เป่งลึ้ง ดาวก็เป่งลึ้งเหมือนกั๋นนะ หันชัดเจนเหมือนกั๋น อันนี้ก็เปรียบเหมือนกับคนเฮาต้านตังหลาย ก๋านตี้จะเป๋นหัวหน้าคน เป๋นผู้นำคนได้เนี่ย ถ้าฮ้อนลำไปบ่หันลูกน้องป้องป๋ายนะ มันแป๊ต๋า แป๊ต๋า ลูกน้องก็บ่มีแล้วเน่อ แต่ถ้า ถ้าเย็นอย่างเดือนนี่นะ ดังพระจันทร์นี่เนาะ โอ้ ลูกน้องป้องป๋ายแวดล้อมอ้อมปกไปหมดเลย หมายความว่าหันเดือนแล้วหันดาวแล้วยิบยับเต็มท้องฟ้า เหมือนเดียวกั๋น คือยิ้มให้แล้วก็ใจ๋เย็น ใจ๋เย็นเป๋นผู้นำนี่ต้องมีความสุขุมรอบคอบนะ ใจ๋ฮ้อนบ่ดี ข้อตี้สาม เห็นชอบ เห็นชอบในตี้นี้ก็คือบ่กีดกั๋น บ่ขัดขวาง เมื่อมีลูกน้องป้องป๋ายเปิ้นเสนอความคิดเห็นมาเนาะ โอ้ ต้องเปิดรับ เปิดรับความคิดเห็น อันใดตี้มันดีมันงามก็ โอ้ ดี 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 เห็นชอบตวยเปิ้น นะ บ่ใจ้ว่าเอาวิโตตั๋วเก่าว่าหมด บ่ได้นะ เออ โอ้ บ่ต้องมาเสนอ อยู่ตี้เฮานี่หมดอะ อี้ บ่ได้ เพราะฉะนั้นต้องเห็นชอบ เปิ้นเสนอหยังขึ้นมาเป๋นผโยชนะ เป๋นประโยชน์ ต้องเห็นชอบ ผู้หลักผู้ใหญ่ต้องฟังความรอบข้าง อย่างบ่กี่วันเนี่ย บ่กี่วันตี้เปิ้นสั่งกำสั่งอันนั้นมา อันนี้มา เมื่อมีเสียงสะท้อนกลับไปก็ทำหื้อชะลอในก๋านปฏิบัติหน้าตี้บางสิ่งบางอย่างลงไป อันนี้เฮาก็บ่เจาะลึกละเนาะ ในฐานตี้ศรัทธาญาติโยมท่านผู้ฟังอาจจะเข้าใจ๋พ่องแล้ว ในเรื่องราวต่างๆ นานาตี้เกิดขึ้นในปัจจุบัน บ่ว่าจะเป๋นก๋านกำสั่งจากเบื้องบนลงมา อย่างครูบาอาจ๋ารย์เปิ้นสั่งหื้อเยียะนั้นเยียะนี้ อันตี้มันถูกต้องต๋ามคันลองคองธรรม เฮาก็ปฏิบัติ บ่เดือดบ่ร้อนก็ปฏิบัติไป เปิ้นฮ้องว่า อย่างตี้ล่าสุดเนี่ย เปิ้นหื้อมีก๋านตรวจสอบบัญชีวัด อย่างวัดเฮานี่เป๋นวัดน้อย บ่ใจ้วัดท่องเที่ยววัดหยัง ก็มีความโปร่งใส เมื่อเปิดบัญชีวัดนี่นะ บ่าเดี่ยวนี้ต้องถวายความรู้กับครูบาอาจ๋ารย์ตวยเน่อ ก๋านจะเปิดบัญชีวัดเนี่ยต้องมีเอกสารหลายอย่างหลายอัน อันนั้นธนาคารเปิ้นตึงบอกมาหมดอะ มีอะหยังพ่อง เอาเอกสารสำคัญของเจ้าอาวาสอะหยังพ่อง หนึ่ง สอง สาม สี่ ของวัดมีอะหยังพ่อง หนึ่ง สอง สาม สี่ ของไวยาวัจกร ของคณะกรรมการ หรือว่าเอาศรัทธาในตี้เข้าไปฮ่วมเปิดบัญชีนะ หนึ่งในหั้นต้องมีเจ้าอาวาสนะครับ ต้องมีเจ้าอาวาสรับรู้ มีอำนาจในก๋านเบิกจ่าย สมมุติว่าไปกั๋นสามคน ตุ๊เจ้า เจ้าอาวาสต๋น แก่วัดต๋น กรรมการเหียคน กรรมการเหียคน ไวยาเหียคน รวมกั๋นเป๋นสามคน เวลาจะเบิกเนี่ยต้องสองในสามนะ สองในสาม หนึ่งในหั้นต้องมีเจ้าอาวาสอยู่ทุกครั้ง อันนี้เป๋นข้อบังคับ เพราะฉะนั้นถวายความรู้ไว้เวลาเปิ้นมีก๋านตรวจสอบตั๋วอย่าง ถ้าเฮาทำถูกต้อง มือบ่เป๋นแผลนะ มือบ่เป๋นแผลนี่กำเกลือมันตึงบ่แสบ เพราะฉะนั้นถ้าเฮาเยียะถูกต้องไว้ ถูกต้องไว้ อันตี้จริงมันก็เป๋นสิ่งตี้ดีนะ เปิ้นก็ป้องกั๋นหื้อ กั๋วว่าจะมีก๋านทุจริต กั๋วว่าอะหยังก็เจ้าอาวาสอยู่วัด สมภารอยู่บ้านอย่างนี้นะ เฮาเยียะอี้แล้วก็จะเป๋นก๋านป้องกั๋นตั๋วเฮา เปิ้นตึงบอกว่าครูบาอาจ๋ารย์เปิ้นบอกว่าเรื่องสตางค์ เรื่องสตรีเนี่ย พระสงฆ์องค์ข้าเจ้าต้องระวัง ประก๋านตี้สามคือต้องระวังสติตวย หื้อมีสติ อันใดมันดี อันใดบ่ดี ต้องมีความรอบคอบ อย่างตี้บอกไว้ว่า ข้อตี้สองคือใจ๋เย็น สุขุมรอบคอบ ข้อต่อมาคือเห็นชอบ เวลาเปิ้นเสนอหยังมานี่ต้อง เปิ้นฮ้องว่าบ่กีดกั๋น ต้องบ่ขัดขวาง ถ้ามันเป๋นผโยชนะ เป๋นประโยชน์ ก็เห็นชอบตวยเปิ้น ประก๋านตี้สี่ ตอบรับ เมื่อเปิ้นเสนอมาแล้ว หันชอบแล้ว ก็เฮาเป๋นผู้หลักผู้ใหญ่ต้องตอบรับ หมายความว่าต้องรับรอง รับรู้ รับประกั๋นหื้อลูกน้องป้องป๋าย ต้องตอบรับเปิ้น ต้องรับประกั๋น ต้องรับรองหื้อเขา เพราะเฮาเป๋นผู้ใหญ่ เป๋นผู้นำ ต้องรับรอง ซะเตื้อเสียงละอ่อนมันบ่แป๊ ไม้ซีกงัดไม้ซุงเนี่ย เฮาไม้ซุงต่อไม้ซุงยังแควนหน่อย ถ้าละอ่อนป้องป๋ายขึ้นมาเสนอหยังมา เออ มันหันดีหันงามต่อองค์กรก็รับรอง รองรับเปิ้น ตอบรับ ข้อตี้ห้าคือสนับสนุน สนับสนุนทั้งทางโลกทางธรรม อันใดตี้มันดีมันงามก็สนับสนุน สรุปแล้วห้าข้อตี้ผู้นำพึงจะมีนะ ผู้หลักผู้ใหญ่พึงจะมี หนึ่ง ยิ้มให้ ใจเย็น เห็นชอบ ตอบรับ สนับสนุน ห้าข้อนี้ถ้าทำได้นี่มันจะไปตวยกั๋นลงๆ อะนะ อย่างวันนี้เปิ้นมีก๋านประชุมกั๋น สำหรับครูบาอาจ๋ารย์ ช่วงนี้ประชุมพระสังฆาธิการระดับวัดเน่อ ศรัทธาญาติโยมตลอดจ๋นเถิงครูบาอาจ๋ารย์ตี้ก่ำลังติดต๋ามฮับชมฮับฟัง ในเขตก๋านปกครองคณะสงฆ์จังหวัดเจียงใหม่ ภาค 7 หนเหนือของเฮานี้ ต๋ามมติมหาเถรสมาคม เปิ้นหื้อมีก๋านประชุม อย่างวันนี้มีก๋านประชุมตี้วัดสวนดอกพระอารามหลวง อำเภอเมืองจังหวัดเจียงใหม่ วันนี้วันตี้ 21 เนาะ 21 สิงหาคม 2568 จะมีคณะสงฆ์อำเภอสะเมิง อำเภอกัลยาณิวัฒนา และอำเภอเมืองเจียงใหม่ วันนี้เปิ้นจะประชุมกั๋นตี้วัดสวนดอกพระอารามหลวง มีเจ้าอาวาส ผู้ช่วยเจ้าอาวาส รองเจ้าอาวาส แล้วก็พระเลขา เจ้าคณะทุกต๋ำแหน่ง วันนี้เปิ้นจะมาประชุมกั๋น และตี้จริงเปิ้นก็ประชุมผ่านมาละสองตี้แล้วนะ ตั้งแต่วันตี้ 19 สิงหามาละ 19 สิงหามีอำเภอแม่อาย ฝาง ไชยปราการ อันนี้ประชุมไปแล้ว ตี้วัดป่าไม้แดง อำเภอไชยปราการ วันตี้ 20 สิงหาคมตี้ผ่านมาก็คือตะวานี้มีก๋านประชุมคณะสงฆ์อำเภอเวียงแหง อำเภอเจียงดาว อำเภอป๊าว ตี้วัดห้วยไส้ อำเภอเจียงดาว วันนี้วันตี้ 21 เนาะ คณะสงฆ์อำเภอสะเมิง กัลยาณิวัฒนา และอำเภอเมืองเจียงใหม่ จะประชุมกั๋นตี้วัดสวนดอกพระอารามหลวงเมืองเจียงใหม่เน่อ เวลาบ่ายโมง นะ ก็นิมนต์ครูบาอาจ๋ารย์ เจ้าอาวาส รองเจ้าอาวาส ผู้ช่วยเจ้าอาวาส แล้วก็พระเลขาทุกระดับนะ เข้ามาร่วมประชุมกั๋นตี้วัดสวนดอกในวันนี้บ่ายโมงเน่อ ส่วนครั้งตี้ 4 วันตี้ 24 สิงหาคม คณะสงฆ์อำเภอแม่แตง แม่ริม สันทราย จะไปประชุมกั๋นตี้วัดลัทธิวันขอนตาล อำเภอแม่ริม วันตี้ 2 กันยายน คณะสงฆ์อำเภอแม่ออน สันก๋ำแปง ดอยสะเก็ด จะประชุมกั๋นตี้วัดร้องงัวแดง อำเภอสันก๋ำแปง วันตี้ 4 กันยา 2568 คณะสงฆ์อำเภอสารภี หางดง สันป่าตอง จะประชุมกั๋นตี้วัดศรีดอนมูล อำเภอสารภี หรือวัดครูบาน้อยเนาะ วันตี้ 16 กันยา ครั้งตี้ 7 คณะสงฆ์อำเภอแม่วาง อำเภอดอยหล่อ จะประชุมกั๋นตี้พุทธมณฑลเจียงใหม่ อำเภอดอยหล่อ และครั้งสุดท้ายครั้งตี้ 8 วันตี้ 17 กันยา 2568 คณะสงฆ์อำเภอฮอด จอมตอง อมก๋อย แม่แจ่ม ดอยเต่า จะประชุมกั๋นตี้วัดพระธาตุศรีจอมตองวรวิหาร เวลาบ่ายโมงเหมือนกั๋นหมดเลย เพราะฉะนั้นก๋านประชุมสัญจรของพระสังฆาธิการระดับวัดในเขตปกครองคณะสงฆ์จังหวัดเจียงใหม่ภาค 7 หนเหนือจะมีตวยกั๋นแปดครั้งตวยกั๋น วันนี้เป๋นครั้งตี้ 3 นะ ครั้งตี้ 3 วันนี้เป๋นครั้งตี้ 3 อย่างตี้ได้รายงานไปเนาะ ญาติศรัทธาญาติโยมสาธุชนต้านตังหลาย ข่าวสารพระสงฆ์องค์ข้าเจ้ามีตึง ส่วนมากแล้วตี้ออกสื่อออกหยังนี่เป๋นข่าวบ่ดีตังนั้นน่ะ ข่าวบ่ดีมันขายง่าย ใผก็ใค่ฟังก็ใค่ฮู้ แล้วมันเป๋นต๋นใดอะ เป๋นวัดใดอะ อี้นะ อย่างล่าสุดตี้ข่าวตี้เป๋นประโยชน์ เป๋นพโยจนะ ตี้จะดีต่อพระศาสนาเนี่ย ก็มี แต่มีส่วนน้อย อย่างล่าสุดนี่ตางอำเภอแม่ริม เขาลวดประชาสัมพันธ์เนาะ เผื่อว่าศรัทธาญาติโยมต้านใดมีจิตมีใจ๋เข้าไปจ้วยเหลือเปิ้น วัดเวฬุวันป่าไผ่ อำเภอแม่ริมนะ อันนี้เป๋นต๋ำบลเหมืองแก้ว ต๋ำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ เกิดอัคคีภัย ไฟไหม้วิหาร เมื่อบ่กี่วันตี้ผ่านมาเนี่ย ก็ใผตี้มีจิตมีเจตนาเข้าไปฮ่วมทำบุญก่อสร้างห้างแป๋งวิหารตี้ถูกไฟไหม้อัคคีภัย ก็ไปฮ่วมบุญกุศลได้เน่อ ตี้วัดเวฬุวันป่าไผ่ ตำบลเหมืองแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ ลงข่าวกั๋นสนั่นปั่นปื้น อันนี้ก็น่าจะเกิดจากไฟฟ้าลัดวงจรนะ เพราะฉะนั้นศรัทธาญาติโยมสาธุชนต้านตังหลายตี้มีเจตนาเข้าไปฮ่วมไปกึ๊ดไปสร้างพระวิหารเน่อ ก็ไปติดต่อได้ตี้วัดเวฬุวันป่าไผ่ หรือคณะสงฆ์อยู่ใก้วัดใดของอำเภอแม่ริมก็สามารถไปติดต่อสอบถามได้เน่อ ถ้าตี้จริงวัดป่าไผ่เวฬุวันนี่ก็ใก้ๆ กั๋น อำเภอสันทรายหนองหานเฮาก็ติดกับเหมืองแก้วแม่ริม ก็สักวันก็จะได้ไปยื่อไปใจ๋ไปหื้อถวายก๋ำลังใจ๋พระสงฆ์องค์ข้าเจ้าเปิ้น แล้วก็หื้อก๋ำลังใจ๋กับศรัทธาญาติโยม แล้วก็จะลวด จวนศรัทธาญาติโยมไปฮ่วมบุญฮ่วมกุศล คนละเล็กละน้อยต๋ามก๋ำลัง เพราะว่าของอย่างนี้บ่มีใผตี้จะต้องก๋านหื้อมันเกิดขึ้นเนาะ บ่ว่าจะเป๋นอุทกภัย น้ำท่วมเนี่ย อัคคีภัย ไฟไหม้เนี่ย วาตภัย เป๋นฝนเป๋นลม ปั๊ดลุปั๊ดล่มหมดนี่นะ ใผก็บ่อยากหื้อเกิดขึ้นกับวัดกับวา กับพระศาสนา เฮาก็ต้องจ้วยกั๋นนะ จ้วยกั๋นทำนุบำรุง บ่ใจ้ว่าหันข่าวสารพระสงฆ์องค์ข้าเจ้าบ่ดี โอ้ บ่ใค่ไปกึ๊ดไปสร้างหยังเขาละเนาะ โอ้ ได้สตางค์ไปก็ใจ๊บ่ถูกต้อง เอาไปเลยไปเลย เฮาต้องดูวัตถุประสงค์นะ แล้วดูความเจื้อมั่น อย่างศรัทธาบ้านเฮานี่ฮู้หันกั๋นอยู่ละ ก็สบายสบาย ถามว่าวัดเฮานี่ตังรอบนอกเฮานี่ได้รับผลกระทบก็บ่มี ศรัทธาญาติโยมก็มาวัดมาวากั๋นปกติ คนเฒ่าคนแก่ ฆราวาสญาติโยม ป้อบ้านแม่บ้าน โดยเฉพาะผู้ตี้เกยมาวัดเปิ้นก็ยังเหนียวแน่นในพระรัตนตรัย ส่วนละอ่อนเยาวชน ละอ่อนเยาวชนก็อยู่ตี้ผู้ปกครอง อยู่ตี้ครูบาอาจ๋ารย์ ละอ่อนมันบ่ได้มาวันพระ เพราะว่ามันบ่ได้ตรงกับวันเสาร์วันอาทิตย์เนาะ วันหยุดมันบ่ตรงกั๋น เปิ้นก็ไปเฮียนหนังสือ เพราะฉะนั้น บ่าเดี่ยวนี้ก๋านตี้จะเอาพระพุทธศาสนา น้ำธรรมกำสอนไปหาละอ่อนเยาวชนเนี่ย ต้องไปจูโฮงเฮียน ต้องไปจูโฮงเฮียน ต้องเป๋นฝ่ายรุกแล้วนะ พระสงฆ์องค์ข้าเจ้านี่ต้องเป๋นฝ่ายรุก เอาธรรมะ เอาพระศาสนาไปเผยแผ่ในโรงเรียน เปื้อหื้อละอ่อนได้ซึมซับ ต๋อนนี้คณะสงฆ์อำเภอสันทรายของเฮาก็มีหลายคณะ หลายทีม บ่ว่าจะเป๋นทีมของธุดงคสถานล้านนา บ่ว่าจะเป๋นทีมของต้านอาจ๋ารย์ พระอาจ๋ารย์แก่น ต้านพระครูปลัดกิตติพงษ์ กิตติโสภโณ วัดสังขยอม พร้อมทีมงาน แล้วก็แถมหลายต๋นหลายองค์ตี้เปิ้นถนัดในก๋านอบรมธรรมะหื้อละอ่อนเป๋นพระธรรมวิทยากรนี่นะ อันนี้ถือว่าเป๋นกิจกรรมตี้ดี เพราะว่าได้เอาธรรมะไปเถิงละอ่อนเยาวชน เถิงแม้ว่าช่วงนี้ข่าวสารพระสงฆ์องค์ข้าเจ้าจะบ่ค่อยดี ก็ถือว่าเป๋นส่วนน้อย เป๋นส่วนน้อย เพราะฉะนั้นศรัทธาญาติโยมเฮาสาธุชนก็ต้องแยกแยะ ออกรายก๋านกู้เตื้อก็ตึงได้อู้อย่างเงี้ย หื้อแยกแยะเอาเน่อ ข่าวดีเนี่ยเขาบ่ล้ามาออก ส่วนข่าวบ่ดีเนี่ยเขา โอ้ ประโคมออกทุกวัน ออกทุกวัน ก็เหมือนกับเฮาเอากระดาษ A4 ขึ้นมานึ่งแผ่น แล้วเฮาก็เอาสีไปแต้มตี้ก๋างมันนะ ใจ๋ก๋างกระดาษนะ เยียะจุดนึ่ง บ่ใหญ่บ่น้อย สักเกิ่งเซนก็ปอละ เกิ่งเซน แล้วก็ไปยื่นหื้อเขาผ่อ เขาก็จะผ่อตี้จุดหั้นนะ เขาบ่ใจ้ผ่อตี้ขาวๆ นะ เขาจะไปผ่อตี้จุดนั้นนะ เพราะฉะนั้นอันใดตี้มันเป๋นจุดสายต๋าเนี่ย เป๋นธรรมดาตี้เขาจะไปมองก่อน ถ้าเป๋นข่าวของพระสงฆ์องค์เจ้า ข่าวตังเสียตังหายเนี่ย เขาตึงจะไปต๋าไปผ่อตี้หั้นละ มันขายม่วน มันขายดี สื่อเขาก็ไปประโคมติ๊กๆ ข่าวดีก็มีปะเลอะ เพราะฉะนั้นก๋านตี้จะเอาด้านดีนำเสนอเนี่ย จะต้องมีช่องทางของพระสงฆ์องค์ข้าเจ้า อย่างทีวีออนไลน์เนี่ย อย่างตี้อาตมาจัดอยู่เนี่ย ได้รับโอกาสจากหลวงป้อท่านพระครูโสภณปริยัติเนี่ย ตลอดจนเถิงครูบาอาจ๋ารย์หลายรูปหลายต๋นหลายองค์ ตี้ใจ๊สื่อเปื้อนำเสนอด้านดี เถิงแม้ว่าจะเป๋นส่วนน้อยๆ ส่วนน้อยๆ ก็ถือว่าได้นำเสนอละ ศรัทธาญาติโยมแล้วแต่จะเสพสื่อจะฮับอันใด อาจจะฮับข่าวด้านลบกับว่าฮับข่าวด้านบวกก็อยู่ตี้ศรัทธาญาติโยม แต่พระสงฆ์องค์ข้าเจ้าตี้เปิ้นทำหน้าตี้เผยแผ่ ก็นักหลาย หลายส่วนหลายเต้าของคนตี้ทำบ่ดี เพราะฉะนั้นต้องฮู้จักเสพสื่อเอา เสพสื่อเอา เพราะฉะนั้นเน่อ ศรัทธาญาติโยม สาธุชนต้านตังหลาย วันนี้ได้เอาธรรมะ เปิ้นฮ้องว่าหัวใจ๋ของผู้นำ ของพระผู้ใหญ่ ของผู้ปกครอง ของคนเฒ่าคนแก่ ของผู้บังคับบัญชานี่นะ จะต้องมีหยังพ่อง ยิ้มให้ ใจเย็น เห็นชอบ ตอบรับ สนับสนุน เมื่อมีอย่างอี้แล้วนี่นะ มันตึงก๋านพัฒนาจะเกิดขึ้น ก๋านพัฒนาเกิดขึ้น ศรัทธาสาธุชนต้านตังหลาย ตึงวันนี้เฮาอาจจะมีความ เปิ้นฮ้องว่าหยัง ความทุกข์ พระพุทธศาสนานี่สอนเรื่องความตุ๊กข์นะ บ่ได้สอนเรื่องความสุขต่างๆ นานา บ่มี อย่างอริยสัจสี่ก็ขึ้นต้นด้วยหยัง ทุกข์นั่นนะ พุทธเจ้าเปิ้นสอนเรื่องตุ๊กข์ ทุกข์ สมุทัย นิโรธ มรรค แสดงว่าความตุ๊กข์เนี่ย เปิ้นหื้อศึกษา หื้ออยู่กับมันหื้อได้ ครูบาอาจ๋ารย์เปิ้นว่า ตุ๊กข์นี่จะเกิดขึ้นสามประก๋าน สามอย่าง ตุ๊กข์เป๋นของ เปิ้นฮ้องว่าประจ๋ำชีวิต คนเฮาเนี่ยเกิดมาแล้ว อย่างละอ่อนเนาะ ละอ่อนก็ไห้ละฮะ เกิดมาก็ไห้แล้ว บ่ใจ้เกิดมาใค่หัวคิกๆๆๆ มีละ อูแว อูแวละ ไห้ละ เพราะฉะนั้นเกิดมาก็ตุ๊กข์แล้ว ความตุ๊กข์เป๋นของประจ๋ำชีวิต ศรัทธาต้านตังหลาย ต๊ายรายก๋านจะเอาเรื่องตุ๊กข์มาอู้ ตุ๊กข์ตี้นึ่ง ความตุ๊กข์จากธรรมชาติ มันแยกกั๋นบ่ได้นะ ความตุ๊กข์กับก๋านดำเนินชีวิตประจ๋ำชีวิตเฮาเนี่ย ความตุ๊กข์จะมีอยู่สามอย่างเต้าอั้นนะ นึ่ง ตุ๊กข์จากธรรมชาติ ตุ๊กข์จากธรรมชาติหยัง อากาศฮ้อน อากาศหนาว ฝนตก เป๋นตุ๊กข์ละ เออ จะออกไปหั้นไปนี่ ฝนตกซิๆ แจ๊ะๆ แมะๆ ไปไหนก็ลำบาก เป๋นตุ๊กข์ละ เป๋นตุ๊กข์ละ อันนี้อู้หันชัดเจนนะ ยกตั๋วอย่างหื้อหันชัดเจน แดดฮ้อนเพ่งๆๆ เออ จะไปหั้นไปนี่ฮ้อน เหงื่อแตกไคลย้อย เป๋นตุ๊กข์ละ หน้าหนาวก็เป๋นตุ๊กข์ น้ำท่วมก็เป๋นตุ๊กข์ ไฟไหม้ก็เป๋นตุ๊กข์ อันนี้เป๋นตุ๊กข์เพราะธรรมชาติ ตุ๊กข์เพราะน้ำป่าไหลหลากท่วมบ้านท่วมจอง ปั๊ดคนต๋าย ปั๊ดคนจ๋ม มีหมด อันนี้เป๋นตุ๊กข์ธรรมชาติ ตุ๊กข์ประก๋านตี้สองตี้ประจ๋ำชีวิตคนเฮาก็คือตุ๊กข์จากเปื้อนมนุษย์ เปื้อนมนุษย์ก็คือทุกคนตี้อยู่แวดล้อมอ้อมตั๋วเฮา บ่ว่าจะเป๋นคนในครอบครัวก็ดี คนในสังคม คนในชุมชน คนในประเทศ ตุ๊กข์อันเกิดจากเปื้อนรอบเนื้อรอบตั๋วเฮาตังนั้นน่ะ เปื้อนมนุษย์ ถ้าเป๋นป้อเป๋นแม่ บางครั้งก็เป๋นตุ๊กข์ย้อนลูกนะ ลูกบางคนก็เป๋นตุ๊กข์ย้อนป้อย้อนแม่ บางคนทำก๋านทำงานก็มีเปื้อน ตุ๊กข์ย้อนเปื้อนย้อนฝูง มันเป๋นตุ๊กข์ ตุ๊กข์ตี้รอบเนื้อรอบตั๋วเฮา เกิดจากเปื้อนมนุษย์ และตุ๊กข์ประก๋านตี้สาม ตุ๊กข์อันเกิดจากตั๋วเก่า เกิดจากตั๋วเอง ทุกสิ่งทุกอย่างเป๋นตุ๊กข์ ในตั๋วเฮาก็เป๋นตุ๊กข์หมดอะ อันใดถ้าเป๋นโรคภัยไข้เจ็บก็เป๋นตุ๊กข์แล้วนะ เป๋นตุ๊กข์ ทำได้บ่ต๋ามใจ๋ตั๋วเก่า บ่ได้ดังใจ๋ตั๋วเก่าก็เป๋นตุ๊กข์ โอ้ ตุ๊กข์สะปะ คนเฒ่าเปิ้นว่าตุ๊กข์ร้อยแปด โอ้ ตุ๊กข์ร้อยแปดประก๋าน ตุ๊กข์บ่จ้างว่าอี้นะ เออ แต่เพราะฉะนั้นตุ๊กข์เป๋นของประจ๋ำชีวิตของคนเฮา มีอยู่สามตางเต้าอั้นน่ะ นึ่ง ตุ๊กข์จากธรรมชาติ สอง จากเปื้อนมนุษย์ สาม จากตั๋วเอง ถ้าเฮาเฮียนฮู้ตี้จะอยู่ตวยมันนี่นะ ก็สามารถตี้จะใจ๊ชีวิตได้ ทุกสิ่งทุกอย่างมันบ่จีรังยั่งยืน ความตุ๊กข์ก็เหมือนกั๋น ตี้เกิดขึ้นกับชีวิตเฮามันบ่เมิน บ่เมิน ก็ซะเตื้อมันก็มาอยู่ตวยเฮากำเดียว กำเดียวก็ไปละ กำเดียวความสุขก็มา ถ้ามันบ่ตุ๊กข์ก็แสดงว่าสุข ถ้าบ่สุขก็เฉยๆ ถ้ามันเวียนมาแหมก็เกิดความตุ๊กข์ขึ้นมา เกิดแล้วตั้งอยู่ดับไป เกิดแล้วตั้งอยู่ดับไป อย่างเนี้ยบ่จีรังยั่งยืนสักอย่าง มันเป๋นอนิจจัง บ่ว่าความสุข ความตุ๊กข์ ความเฉยๆ ตี้มันเข้ามาในชีวิตเฮาเนี่ย ถ้าเฮาฮู้มัน เฮาสังเกตมันได้ ก็อยู่กับมันได้ เพราะฉะนั้นก๋านปฏิบัติธรรมก็เช่นเดียวกั๋น เป๋นผู้ตี้สังเกต เรียนรู้ทุกสิ่งทุกอย่างตี้มันเข้ามา เข้ามาแล้วเฮาบ่ยึด บ่ติด บ่จับ บ่จ๋มกับมัน ฮู้ว่า เออ มันขึ้นมาแล้ว เกิดขึ้นแล้ว กำเดียวมันก็ไปละ เกิดขึ้นตั้งอยู่ดับไป เฮาฮู้อย่างอี้ก็อยู่กับมันได้ ความตุ๊กข์เนาะ อู้เถิงเรื่องความตุ๊กข์แล้ว เมื่อมีความตุ๊กข์ก็จะต้องมีความสุขเข้ามา ถ้าบ่มีความตุ๊กข์ก็คือความสุข สุขมีหลายข้อหลายอย่าง ทำดีมีสุข มั่งมีสีสุข สมบูรณ์พูนสุข อยู่ดีมีสุข อยู่เย็นเป๋นสุข สงบร่มเย็นเป๋นสุข เดี๋ยวโอกาสหน้าจะเอาหัวข้อชีวิตก้าวหน้าด้วยหกสุข มานำเสนอหื้อศรัทธาญาติโยมสาธุชนต้านตังหลาย วันนี้อู้เรื่องตุ๊กข์ไปก่อน อู้เรื่องตุ๊กข์ไปก่อน เป๋นตุ๊เจ้าก็ตุ๊กข์อย่างตุ๊เจ้า เป๋นเณรก็ตุ๊กข์อย่างเณร เป๋นตำรวจก็ตุ๊กข์อย่างตำรวจ เป๋น ป๋นพยาบาล เป๋นหมอก็ตุ๊กอย่างพยาบาล ตุ๊กอย่างหมอ เป๋นทหารก็ตุ๊กอย่างทหาร อย่างตี้เปิ้นไปสู้ฮบปรบมือกั๋นชายแดนน่ะ ตุ๊กหนา เป๋นดีอินดูเปิ้น แข้งปุดขาขาดต๋ายก็มีเยียะ เพราะฉะนั้น ตุ๊กอย่างทหารก็มี ตุ๊กอย่างตำรวจก็มี เป๋นอะหยังก็ตุ๊กอันนั้น เป๋นอะหยังก็ตุ๊กอันนั้น เพราะฉะนั้นก๋านตี้จะทำหื้อมันขับเคลื่อนไปได้ ต้องทำต๋ามหน้าตี้ของใผของมัน ตุ๊เจ้าก็มีหน้าตี้ของตุ๊เจ้า เมื่อทำแล้วมันก็ตุ๊กอย่างตุ๊เจ้าเนาะ ตุ๊กอย่างตุ๊เจ้า แต่ว่าหน้าตี้เนี่ย ถ้าใผทำได้ต๋ามหน้าตี้ของตั๋วเก่าแล้ว มันจะบ่มีปัญหาเกิดขึ้นเลย กำสอนของครูบาอาจ๋ารย์เปิ้นบอกว่า รู้จักหน้าที่ ทำต๋ามหน้าที่ ไม่ทำเกินหน้าที่ ไม่ก้าวก่ายหน้าที่ มีหน้าตี้ของใผของมันทำไปนะ เมื่อทำแล้วมันก็จะเกิดประโยชน์โสตถิผลขึ้น บ่เดือดบ่ร้อน บ่ก้าวบ่ก่ายกั๋น บ่ล้ำหน้าล้ำต๋า บ่ก้าวก่ายหน้าตี้ หน้าตี้ของใผของมันทำไป เมื่อทำอย่างนี้แล้วมันก็จะมีความสุขเกิดขึ้นนะ เพราะฉะนั้นเดี๋ยวโอกาสหน้าจะเอาเรื่องของความสุข ชีวิตก้าวหน้าด้วยความสุข หกสุขด้วยกั๋น จะเอามาอู้ในโอกาสตางหน้าก็แล้วกั๋นเนาะ ศรัทธาญาติโยมสาธุชนต้านตังหลายสดับฮับฟังแล้ว ก็เก็บไปพินิจพิจารณาเน่อ ว่าวันนี้ตุ๊เจ้าวัดตุ้งหมื่นน้อยเอาธรรมะหยังมานำเสนอ ได้อู้เถิงกิจก๋านหน้าตี้ของพระสงฆ์องค์ข้าเจ้าตี้มีต่อชุมชน ต่อสังคมประเทศชาติบ้านเมือง เป๋นพระมดงาน ทำงานก็จะต้องทำต๋ามหน้าตี้ของตั๋วเก่า ฆราวาสญาติโยมมีหน้าตี้หยังก็ทำต๋ามหน้าตี้ของตั๋วเก่าไป ยิ้มให้ ใจเย็น เห็นชอบ ตอบรับ สนับสนุนกิจก๋านงานของพระสงฆ์องค์ข้าเจ้าตี้ก่ำลังขับเคลื่อนอยู่ เอาละ ต๊ายรายก๋านนี้ก็นำรายก๋านธรรมะฮับอรุณจากศรัทธาญาติโยมไปเหียก่อนเน่อ โอกาสหน้าพบปะกั๋นใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง